비오는 날 밀양 촌집 힐링하우스 아궁이에서 백숙을 삶고 있습니다. 모닥불이 예술입니다. 장작불 타는 냄새가 너무 향기롭습니다. 뿔뚝에 연기 나가는 모습이 그림입니다. 그냥 힐링이 됩니다. 세 시간을 걸릴 작정입니다. 고구마도 몇 개 넣어놨습니다. 장작불이 너무 보기가 좋습니다. 이 아궁이는 돌로 내 혼자서 만들었습니다. 돌로 아궁이를 만든 후에 항토 흙에 시멘트를 섞어 사이사이에 메꾸었습니다. 옛날 생각이 절로 나게 하는 아궁입니다. 너무 따뜻합니다. 여러분들도 시내와 가까운 촌에 작은 촌집을 하나 장만하셔서 시간 날 때마다 혼자서 가족들을 위해 이렇게 꾸며보는 것도 상당히 재미있을 것 같습니다. 이 힐링하우스의 주소는 밀양시 가곡동 남포길 1579번지입니다. 관심 있으신 분은 또는 이런 것을 배우고 싶은 분은 여기 한번 놀러 오시면 내 나름대로 아는 방법을 그냥 전수해 드리겠습니다. 감사합니다.